สวัสดีครับ พี่ๆ ที่รักและคิดถึงทุกคนครับผม มื้อนี้เปิดหม้อให้เบิ่งครับผม เดี๋ยว ปิดแก๊สก่อนพี่น้อง แป๊บนึง ปิดแก๊ส ปิดแก๊สก่อน ต้มโดนเติบแล้วพี่น้อง ปลาดุกต้มน้ำปลาร้ายั่วๆ จ้า นี่เห็นแล้ว อุ้ย โอ้โห อุ้ย หัก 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 เดี๋ยว กับข้าวแลงเฮามื้อนี้ครับผม ปลาดุกต้มน้ำปลาร้า พู้นนะ เห็นนะ จักแฮงบ่ได้ หัก ต้มเปื่อยโพดพี่น้อง พู้นนะ อุ้ย ข้าวสวยร้อนๆ ครับผมพี่น้อง นี่ มีพริกหยวกกัดด้วยนี่ คนแจ่วพริกผงครับผม แจ่วพริกผงเปรี้ยวๆ นิดๆ เนาะ กินกับข้าวเจ้าครับผม เดี๋ยวค่อยกินข้าวนำกันเนาะพี่น้องเนาะ ได้เมนูแล้วหนึ่งเมนู โอเคครับ เดี๋ยวไปเจอกันที่โต๊ะกินข้าวเลยนะครับ เมนูข้าวหมดหม้อวันนี้ ต้มง่ายๆ น้ำปลาร้า น้ำปลาร้า เกลือ ผงนัว แค่นี้แหละครับผม แล้วก็เครื่องสมุนไพร ใบมะกรูด ตะไคร้ เท่านี้แหละครับผม นี่ ถ้าใครชอบความเผ็ดจะจ้านหน่อยก็โรยพริกผงเนาะ แต่ถ้าใครมีเด็กด้วยเผื่อป้อนเด็ก ก็ไม่ต้องทำอะไรครับผม พริกอันนี้มันบ่เผ็ดครับผมเนาะ ก็สามารถป้อนเด็กน้อยได้ น้ำซุปมันเนาะ โอเคครับผม เดี๋ยวคนแจ่ว เดี๋ยวไปกินข้าวนำกันเนาะ วันนี้เสนอเมนูปลาดุกต้มน้ำปลาร้า ง่ายๆ แต่อร่อย ครับผม เดี๋ยวไปกินข้าวด้วยกันครับ ว้าว ดูเนื้อปลาดุกพี่น้อง อยากให้พี่น้องมาชิมด้วยกัน อันนี้เละเกินไป คอหักเลย อันนี้ก็คอหักเลย ว่าจะป้อนนี่นี่บอกเหม็น นี่นี่ก็บอก นี่นี่บอกเหม็น กินข้าวผัดเลย ถ้าผู้ใดอันนั้นก็เอาพริกผงโรยเลยเด้อพี่น้อง แม่น นี่แต่ว่าแต่เฮ็ดแจ่วพริกผงมาแล้ว อุ้ย ผัก กินกับข้าวสวยร้อนๆ ครับ โอเค เมนูง่ายๆ ของเราวันนี้ มา กินข้าวนำกันพี่น้อง เด็ดยอดผักชีใส่หน่อย นี่ นั่นแหละ ตกแต่งเฉยๆ ผักชีโรยหน้าเฉยๆ โอเค สวัสดีค่ะ พี่น้องคะ สวัสดีครับ ทุกคนที่รัก ข้าวสวยร้อนๆ เนี่ย หันพัดลมมาทาง หันไปเอาพัดลมอีกตัวหนึ่งนั่นไง นี่ไหม โอเค คนชายก็ได้ จะได้โดนลูกด้วย นี่ที่กินข้าว เบิ่งติ๊กต็อกกินข้าว เออ กิน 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 มาจ้าพี่น้องจ้า ยกโตเลยว่ะ ปลาดุกเป็นปลาที่กินง่ายเนาะพี่น้อง แบบบ่ได้สับเด้อ ยกเป็นโตเลย แต่ว่าตัวหน่อย ต้มโดนเติบอยู่ มันก็เลยเปื่อย น้ำจิ้ม แซ่บ ข้าวเบิดหม้อแล้ว อื้อหือ ดด้วย จะได้แข็งแรง ทำไมแข็งจังอะแก้ว เอาน้ำเปล่า ก็อร่อยแล้ว น้ำปลาทำไม อื้อหือ สุดยอด ของฮ้อนๆ ก็ล่ะ แค่ว่าไปซื้อปลาดุก น้ำเม็ดข้าม บ่อยากต่อให้ดอก ปลูกที่ยังขี่นี่พี่น้อง ถ้าบ่นั่นก็จักสิมาขายเฮ็ดหยัง เขาไปซื้อ เขาบ่แม่นไปขอ บ่อยากเว้านำเขาแหม คล้ายๆ ว่า แค่ว่าไปกวนสมาธิเล่นโทรศัพท์เพิ่นบ่ อัน เฮ็ดหยังเข้าไป อัน ปลาดุกโลจักบาทจ้า แม่นบ่ บ่ปากเด้ โดนเติบ อัน ร้านข้างๆ นะ เพิ่นก็เลยแนมเบิ่ง เฮ็ดเลยว่า ปลาดุกโลจักบาทจ้า เฮ็ดเลยว่า 70 มื้อหลังบ่ต้องไปซื้อเพิ่น เห็นมีร้านเดียวละ ก็เลยได้ซื้อ ก็เลยว่า เอาปลาดุกโลนึงแหน่จ้า ส่วนสิตักให้เฮาได้ โดน โดน เฮ็ดแบบบ่พอใจนะ ทั้งที่เฮาไปซื้อปลา ทั้งที่เฮาเอาเงินไปให้ ยังบ่อยากได้อยู่แหม การเป็น ตัวหน่อยกับเน่ๆ ก็ไปนำอยู่เด้ ตัวหน่อยก็ยืนย่านปลา ย่านปลาดีดน้ำให้พี่น้อง เอา ผิดกันกับผัวบ่วะ สมมุติว่าเฮ็ดกิริยาแบบนี้เนาะ เขาเป็นแม่ค้า เจ้าเนาะ สมมุติว่าปลาขายบ่ออกเนาะ ปลาเหลือเต็มเลย บอกเลยว่าแย่มาก เฮานี่เห็นลูกค้าไป เฮาแฮ่งฟ้าว มันอยากเฮ็ดให้เนาะ อันนี้หยัง เซย คือจั่งบ่อยากขายนี่แหม เฮาเว้านำหันหน้าไปทางอื่น แล้วก็หน้าบูดแหม หน้าบูดเก่งปานโจ้แหมพี่น้อง เอ้า แต่ว่าย่างมาขึ้นรถ เจ้าหน่อยเขาถามว่า เอ้า เจ้าเป็นผิดกันกับแม่ค้าบ่ ข้อยบ่ผิดบ่พานผู้ใดดอก ผู้เดียว แม่ค้าสิเว้านำแพรวาดีเด้ เวลาแพรวาไปซื้อของ แม่ค้าสิรู้จักแพรวา อัธยาศัยดีเด้ รู้จักบ่น่ะ ข้อยเป็นคนมักเว้า เว้านำแม่ค้า เฮาอัธยาศัยดีใส่เพิ่น เพิ่นก็อัธยาศัยดีใส่เฮาเนาะ อันนี้เฮาก็ถามดีๆ ปลาดุกโลจักบาทจ้า เฮาก็ถาม มีจ้า พร้อมเด้เนาะ แต่ว่าแม่ค้าร้านขายผักเป็นแนมเบิ่งว่า คือบ่ตอบลูกค้าจักเทื่อนะ เพิ่นอาจสิเล่นโทรศัพท์ อาจสิหงุดหงิด จนได้ถามเทื่อสอง ปลาดุกโลจักบาทจ้า แนมเฮาอยู่เด้ บ่แม่นว่าบ่แนมเฮาเด้ แนมเฮาอยู่ แต่หั้นบ่ตอบเฮา 70 จ้ะ เออ 70 ก็ 70 เอาโลนึงจ้า เพิ่นว่า ขี้คร้านครัวก็บ่บอกเด้ เออ เซาขายแล้ว บ่ขายแล้วเด้อ หมดแล้ว ว่าซั่น บอกเด้ล่ะ คันมีไงมื้อนี้ข้อย ข้อยบ่ขายเด้อ มื้อนี้ข้อยเมื่อยแล้ว ข้อยปิดร้านแล้ว เออ ก็บอกลูกค้าดีๆ ติ มื้อหลังบ่ต้องไป ได้เงินข้อยเทื่อเดียวเท่านั้น บัดยามมื้อเช้า ลาวขายอยู่พุ้น ลาวฮ้องเอิ้นลูกค้าดีๆ เด้ ตลาดใหญ่อะ แปลกคนละคนเลย คือยังหมู่ข่อย ไปกินเบียร์อยู่ร้านเบียร์สดไหม ร้านเบียร์ไหม ร้านเบียร์มา กินเบียร์ พัดกับคาเล่นแต่โทรศัพท์ โอ้ คาเล่นแต่โทรศัพท์ มือมันไปซูนแก้วเบียร์ แก้วเบียร์หก แก้วเบียร์หก เห็นบ่ล่ะ เลยเอิ้น น้องเบียร์หก ว่าซั่น เห็นมาเช็ดโต๊ะเนี่ย เด็กเสิร์ฟด้วย โอเคพี่ ออกมาข้างละสามขวด ตั้งลง เบียร์หกขวด เออ คนละหก เออ ข่อยว่า คนละหก ความหมายคือว่า คนละ งาม ความหมายคือว่า เบียร์หก มันเอาเบียร์มาหกขวด เขาเรียกว่า คนละหกกันน้อง คนละหก ก็ไม่บอกว่าซั่น มันว่า กลับไปเอาใหม่มา ถือหกขวดที่มันถือมาน่ะ กลับไป วันนี้ยกมาเป็นลังเลย หกลัง บ่ ยกมาลังหนึ่งอะ เออ ลังหนึ่งก็ 12 ขวดหมดละ ก็ไม่บอกว่าซั่น อ้าว แบ่งกันคนละหกว่าซั่น ความหมายข่อยคือว่า คนละหก คนละหกอันน่ะแหม ให้มันมาเช็ดโต๊ะแหม เออ น้องเบียร์หกว่าซั่น บ่แม่นหกขวด มันก็ยกมาหกขวด ได้พี่ หก ยกมาหกขวด บัดนี้ก็เลยว่า มันคนละหกกันว่าซั่น โอ้ ก็ไม่บอกว่าซั่น กลับไป ยกมาเป็นลัง หามเลยว่ะ อ้าว คนละหกก็คนละหกว่าซั่น กูยังนักอยู่ว่าซั่น การสื่อสารต้องเว้าให้มัน ภาษาไทยบางทีมันกับสับสน นี่ยังง่ายๆล่ะ บักหนึ่งถืกแตนตอด อะไรต่อย เอา เผิ่งต่อย แม่นบ่ เพิ่งต่อย ว่าซั่น ต่อยนานหรือยัง เพิ่งต่อย ว่าซั่น เพิ่งต่อย เออ อะไรต่อย ไหนบอกว่าแตนตอด ต่อย เพิ่งต่อย ต่อยแล้วยัง เพิ่งต่อย เขาบ่ใจ มันแซ่บอีหลีเลยพี่น้อง เข้ามาหรือเปล่าแม่ จ้ะ เอาอีกบ่ เดี๋ยวหน่อยหนึ่ง เอาบ่ แต่ผมบอกเลย เอาแล้ว ไปกินดู นี่เห็นบ่พี่น้อง ก็ตอบแบบง่ายๆ ก็ว่าแซ่บ เป็นข้าวหมกหม้อ ก็แม่ใส่นี่ได้บ่ ใส่ ยืดกระดาษทิชชู่ให้แม่นะ เดี๋ยว กำลังติดลม เออ นี่นี่คะ ทำไมไม่กินคะ อิ่มแล้วเหรอ อิ่มแล้วดื่มน้ำ น้ำภาษาอังกฤษแปลว่าอะไรในเนี่ย ในเนี่ย น้ำภาษาอังกฤษว่าอะไร ได้แต่ orange water ใส่ก็จับน้องจ๋า สวัสดีเด้อจ้า ป้า หน้าผัวข่อยคือขาวปุยลุยแท้วะ ไปก่อนจ้า สวัสดีจ้า